ދިވެހި މި ވެށީގެ ޕޮޑްކާސްޓަށް މަރުޙަބާ. މި ޕޮޑްކާސްޓްގެ މަގްސަދަކީ އަހަރެން، އުމޭ، އަދި މި ޕޮޑްކާސްޓްގަ ބައިވެރިވާ އެހެން މެހެމާނުން ވެސް ދިވެހި މި ވެށީގަ ހިނގާ އެކި ކަންކަމާ ގުޅޭ ގޮތުން ދެކޭ ގޮތުގެ މައްޗަށް ބަސްބުނެ ޚިޔާލު ބަދަލުކުރުން. ދިވެހި މި ވެށި. އައްސަލާމު ޢަލައިކުމް. ދިވެހި މި ވެށި ޕޮޑްކާސްޓްގެ ފަސްވަނަ އެޕިސޯޑަށް މަރުޙަބާ. ގައުމެއް ބަނގުރޫޓްވާ ހިސާބަށް ދަނީ ކިހިނެއް؟ މި ސުވާލަށް ޚިޔާލު ބަދަލުކޮށްލުމަށް އަހަރެން މެހްމާނަކަށް ދައުވަތު އެރުވިން. މިއީ މި ޕޮޑްކާސްޓްގަ ބައިވެރިވާ ދެވަނަ މެހްމާން. އަހަރެންގެ ދައުވަތު ގަބޫލުކޮށް ވަގުތުކޮޅެއް ދެއްވަން އާތިފް ޝަކޫރު މި ޕޮޑްކާސްޓްގަ ބައިވެރިވެ ދެއްވީތީ ޝުކުރު ދަންނަވަން. އާތިފް ޝަކޫރަކީ ރާއްޖޭގެ އިޤްތިޞާދީ ދާއިރާއާ ބެހޭ ގޮތުން ބްލޮގެއް ލިޔުއްވާ އަދި މޯލްޑިވްސް އިކޮނޮމިކް ރިވިއުގެ ނަމުގަ ހިންގަވާ އިޤްތިޞާދީ ދާއިރާގެ ފަންނީ މަޖައްލާއެއްގެ އެއް މުއައްސިސް. އަހަރެންނަށް އާތިފް ފެންނަނީ ރާއްޖޭގެ އިޤްތިޞާދާ ބެހޭ ގޮތުން ވިސްނަވާ ވިސްނުންތަކާ ކުރައްވާ ދިރާސާތައް ރައްޔިތުންނާ ހިސާބަށް ތިލަކުރެވޭތޯ ގިނަ މަސައްކަތްތަކެއް ކުރައްވާ މަދަނީ ހަރަކާތްތެރިއެއްގެ ގޮތުގަ. މަރުޙަބާ އާތިފް. މި ޕޮޑްކާސްޓްގަ ބައިވެރިވުމަށް ވަގުތުކޮޅެއް ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މީ ވަރަށް ބޮޑު އުފަލެއް. ޝުކުރިއްޔާ ދެއްވި ދައުވަތަށް. މިއަދު ވާހަކަ ދައްކާލަން ބަލާލާ ސުވާލަކީ އަޅުގަނޑުމެން ގައުމެއް ބަނގުރޫޓްވާ ހިސާބަށް ދަނީ ކީއްވެހޭ؟ ގައުމެއްގެ އިޤްތިޞާދާ ތަރައްގީއަކީ ގުޅި ލާމެހިފައިވާ އެއްޗެއް. އެހެންނޫންތޯ އާތިފް؟ ނަމަވެސް، ތަރައްގީ މާނަ ކުރުމުގަ ތަފާތު ވިސްނުންތަކެއް ހުރޭ. އެއީވެސް ވަރަށް ފުޅާ މައުޟޫއެއް. އެހެންވީމަ، އެ މައުޟޫއަކަށް މިއަދު ދާކަށް ނެތިން. އެކަމަކު، އާތިފްއަށް މިއަދު އަހާލަން ބޭނުންވާ ފުރަތަމަ ސުވާލަކީ، ގައުމެއް ތަރައްގީ ކުރަން ކުރާ މަސައްކަތުގަ އިޤްތިޞާދު އަދާކުރާ ދައުރަކީ ކޮބާތޯއޭ؟ އާދެ، މި ވަރަށް ޝުކުރިއްޔާ އަނެއްކާވެސް އިނގޭތޯ. ދެން މި އިންސާނެއްގެ ހަށިގަނޑު އިނގޭތޯ، މި އިންސާނާ ދިރި ދެމި ހުރެ ހަރަކާތްތެރިވެ އުޅުމުގަ އެ ހަށިގަނޑުގެ ހަކަތަ، އެ ހަށިގަނޑުގެ ސިއްހީ ހާލު، ހަށިގަނޑަށް ލިބިފައިވާ އެ މި ފޯރުންތެރިކަން ނޫނިއްޔާ ތެދުވެ އުޅެ ހަރަކާތްވުމަށް، ހަރަކާތްތެރިވެ އުޅުމަށް އެ ލިބޭ ހަކަތަ، އެ މި ގައުމެއްގެ ނަޒަރުން ބަލާ ކަމަށް ވަންޏާ އެއީ އިޤްތިޞާދު. އިނގޭތޯ، މި ހަށިގަނޑަކަށް އިންސާނަކަށް ބޮޑެތި ރޭސްތަކުގަ ބައިވެރިވެ، މެރަތަން ކަހަލަ އެއްޗެހި ދުވެ، އެހެން ހަރަކާތްތެރިވެ އުޅެންޏާ ހަށިގަނޑު އެބަ ޖެހޭ ފުރިހަމަ ސިއްހަތުގަ ބަހައްޓަން. ބުންވަރު ހުންނަން އެބަ ޖެހޭ. އެއީ އިޤްތިޞާދެއް. އެއާ އަޅުގަނޑަށް ގާތްގަނޑަކަށް މި މިސާލު އަޅުގަނޑަށް މި ވިސްނެނީ. އެ ގައުމެއްގެ އިޤްތިޞާދަކީ ކުރުކޮށް ދުވާ ރޭހެއް ވެސް ނޫން. އެއީ މިއަދު ވެސް މާދަން ވެސް ދެން އޮންނަ އަހަރު ވެސް ދެން ކުރިއަށް އޮތް 5 އަހަރު ވެސް ދެމިގެންދާ ހާލަތުގަ ގައުމު ރަނގަޅު ގޮތުގަ ދެމެހެއްޓުމަށް ބޭނުންވާނެ ހަކަތަ އެބަ ހުންނަން ޖެހޭ ގައުމެއްގަ. އެހެންވީމަ އެ ގައުމުގެ އިޤްތިޞާދު މި ތަރައްގީ ކުރުމަށް ކުރެވޭ މަސައްކަތަށް ބާރު ލިބިދާނެ، ހަކަތަ ފޯރުކޮށްދޭނީ. އެގޮތުން ކުރާ އެ އިންޖީނަށް އެނަޖީ ފޯރުކޮށްދެވޭނީ ގައުމުގެ އިޤްތިޞާދުގަ ހުންނަ މިންވަރަކުން، ގައުމުގެ އިޤްތިޞާދުގަ، ގައުމުގެ އިޤްތިޞާދީ އިންޖީނު އެނބުރޭ މިންވަރަކުން. އެ ދެން އަޅުގަނޑަށް އެންމެ ތިލަކޮށް ބުނެވޭނެހެން ހީވާ ގޮތަކީ އިނގޭތޯ. އެހެންވީމަ، މިސާލަކަށް، އާތިފް ތި ނެންގެވީ އިންސާނެއްގެ އެނާލޮޖީ ދެއްތޯ؟ މިސާލަކަށް އެއީ ގައުމަކީ އުޅަނދެއް ނަމަ، ދެއްތޯ؟ ދުއްވާ އުޅަނދެއް ނަމަ، އަޅާ ތެޔޮ ގޮތަށް ދެއްތޯ ތި އިޤްތިޞާދު ސިފަކުރައްވަނީ؟ މިހާރު އަޅުގަނޑު މި ދެންނެވޭތޯ ބެލި އަނެއް ވާހަކަޔަކީ، މިހާރު އުޅަނދެއްވެސް އެންމެ ދަތުރެއް ކުރަނީ ކަމަށް ވަންޏާ އިންޖީނަށް ކޮންމެސް ވަރެއްގެ މައްސަލައެއް ޖެހިފަ ހުރި ކަމުގަ ވިޔަސް މި ގެންގޮސް މި ވަކި ބަނދަރަކާ ހަމަޔަށް ދެވިދާނެ. އެ ހިސާބަށް ދާއިރުގަ އިންޖީނަށް މި ރިޕެއާ ނުކުރެވޭ ވަރުގެ ގެއްލުންތަކެއް ލިބިފަ ހުންނާނެ. އެކަމަކު، ދިގު ދަތުރު ކުރާ، ދާއިމަށް ވެސް ދަތުރު ކުރާ އުޅަނދެއް ކަމުގަ ވަނީ ނަމަ، އެ އިންޖީނުގެ ސިލިންޑަރުތަކާ، އިންޖީނަށް ތެޔޮ ފޯރުކޮށްދޭ މެކޭނިޒަމްއާ، އަޅުގަނޑަކަށް ދެން މި އިންޖިނިއަރިން މީހެއް ނޫންވީމަ އެހާ ރަނގަޅަކަށް ކިޔާދޭކަށް ނޭނގެ. ސައިލެންސަރު ހޮޅިއާ، ތެޔޮ ލިއްބާދޭ ނިޒާމްތަކާ، ބުރަފައްޗާ، މި ހުރިހާ އެއްޗެހި ރަނގަޅަށް ހިނގަން ޖެހޭނެ. އެއީ އަޅުގަނޑު މި ދެންނެވި މިސާލަކީ، ކައިރީގަ އޮތް ރަށަކަށް މި އަނެއް އިންޖީނަށް ގެއްލުމެއް ވީ ކަމުގަ ވިޔަސް ދެން ވާނެ ގޮތެއް ވާން ދުއްވާފަ ދެވިދާނެ. އެކަމަކު، މި އެންމެ ދަތުރަކަށް ނުކުމެ އޮތް އުޅަނދެއް ނޫންވީމަ، އުޅެން ވިސްނަން ޖެހޭނީ ތަފާތު ގޮތަކަށް. އޯކޭ، ސާފުވެއްޖެ. އެހެންވީމަ، މި ޖުމްލަކޮށް ތި ފާހަގަކުރައްވަނީ އިޤްތިޞާދު އަދާކުރާ ދައުރަކީ ގައުމެއްގަ އޭގެ ހަކަތަ ލިއްބާދޭ އެއްޗެއްގެ ދައުރެއް ދެއްތޯ؟ އާދެ، ހަށިގަނޑެއްގެ ވެއްޖިއްޔާ ދެއްތޯ، މި މީހަކު ރޭހެއް ދުވަން ނެރެފިއްޔާ 100 މީޓަރު އޭނަ ދުވެދާނެ. އެކަމަކު 100 މީޓަރު ދުވެ، އޭނަ ހިތުން 100 މީޓަރުގެ ރޭހެއް ދުވެ ނިމޭއިރުގަ މީހާގެ ކިޑްނީއަށް މައްސަލަ ޖެހިފަ، މީހާގެ މި ހިތަށް ޕްރެޝަރ ބޮޑުވެފަ، އެ ހިސާބުން އަށިގަނޑަކަށް ލައިގެން ހޮސްޕިޓަލަށް ގެންދަން ޖެހި ކަމަށް ވަންޏާ، އެއީކީ އެންމެ ރަނގަޅަކަށް ނޫން އެ ހަށިގަނޑު ހެރީކީ ދެއްތޯ. އެއީ 100 މީޓަރުގެ ރޭހެއް ނޫން ދުވަން މި ޖެހެނީ، ދުވަން ޖެހެނީ މެރަތަންއެއް. އެ ހަށިގަނޑުގަ މި ބުންވަރު އެބަ ހުންނަން ޖެހޭ، މަސްތަކުގަ ހަކަތަ އެބަ ހުންނަން ޖެހޭ، ކިޑްނީ ފަންކްޝަން ކުރަން ޖެހޭ، ހާޓް ރަނގަޅަށް އެބަ މަސައްކަތް ކުރަން ޖެހޭ، މިކަހަލަ ބައިވަރު ބައިވަރު ކަންތައްތައް އެކުވީމަ އެ އުޅަނދު ރަނގަޅަށް ދުވާނީ. އެހެންވީމަ މި ތަރައްގީގެ އެ މަސައްކަތް ކުރެވޭނީ ވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެ އިންޖީނަކީ އެ ދިގު މުއްދަތަށް ހަކަތަ ހުންނަ ގޮތަށް ޑިޒައިންކޮށް އެކަމަށް ތައްޔާރު ކުރެވޭ، އެކަންކަމަށް ބޭނުންވާ ފިއުލްއާ ލުބްރިކަންޓްސްއާ މި އެއްޗެއް ލިބިފަހުރި އެއްޗަކަށް ވާން ޖެހޭނެ. އެގޮތަށް އަޅުގަނޑަށް މި އިޤްތިޞާދު މި ސިފަކޮށްދެވޭ. އަދި އެއީ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ގެންދެވޭނެ އެއްޗަކަށް ވެސް ވާން ޖެހޭނެތާ ދެއްތޯ؟ އާދެ، އެންމެ އަހަރަކަށް ނޫން ދެއްތޯ. މި ކުރިއަށް އޮތް އިންތިޚާބަކަށް ވެސް ނޫން އިޤްތިޞާދު ހިނގަން ޖެހޭނީ. އިޤްތިޞާދު ހިނގަން ޖެހޭނީ އެ އިންތިޚާބު ނިމިގެން ދެން އޮތް އިންތިޚާބަކަށް ވެސް، ކުރިއަށް އޮތް 5 އަހަރަށް ވެސް، މި ޖީލުގެ ދަރިންގެ ދެން އަންނަ ޖީލުގެ ދަރިންނާ ހަމަޔަށް ވެސް އިޤްތިޞާދު ރަނގަޅު ގޮތުގަ ގެންގޮސްދޭން ޖެހޭނެ. އެހެންވީމަ މި އެއްފަހަރާ ހަކަތަ ދުއްވާލާ ކަހަލަ ގޮތަކަށް މި ބައްޓަންކޮށްގެން ހިންގާ ހަރަކާތްތަކުގެ ސަބަބުން ދިގު މުއްދަތަކަށް އިޤްތިޞާދަށް ފަހިކަމެއް ނުލިބޭނެ. ދެން މި ހިސާބުން އަޅުގަނޑު ހަމަ މި ވަރަށް ފަސޭހަ ދެން ދާން އިން ސުވާލަށް ޖެހިލަން. ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތަށް ބަލާއިރު، ވަރަށް ބޮޑަށް ދަރަނީގެ ވާހަކަ ދެކެވޭ. އެހެން ނޫންތޯ؟ އެގޮތުން މޯލްޑިވްސް ފައިނޭންޝަލް ރިވިއުގެ ނަމުގަ ހިންގާ ބްލޮގެއްގަ ބުނާ ގޮތުގަ، 2008ކުން ފެށިގެން ރާއްޖޭގެ ދަރަނި މިދަނީ އާދަޔާ ޚިލާފަށް މައްޗަށް އަރަމުން. މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީ، އެމްއެމްއޭގެ ތަފާސް ހިސާބުގެ އަލީގަ އެ ބްލޮގްގަ ބުނާ ގޮތުން، 2008 ނިމުނުއިރު، ރާއްޖޭގެ ދަރަނި އޮތީ 7.6 ބިލިއަން ރުފިޔާގެ އަދަދަށް އަރާފަ. 2018 ނިމުނުއިރު، މި އަދަދު އޮތީ 33.9 ބިލިއަނަށް އަރާފަ. އަދި 2022 މިދިޔަ އަހަރު ނިމުނުއިރު، މި އަދަދު އޮތީ 73.5 ބިލިއަނަށް އަރާފަ. އެހެންވީމަ، ތަފާސް ހިސާބުން މި ދައްކަނީ ވޭތުވެދިޔަ 14 އަހަރުގަ ރާއްޖޭގެ ދަރަނި 7.6 ބިލިއަނުން 73.5 ބިލިއަނަށް އަރައިގެން ގޮސްފަވާ ތަން. އެހެންވީމަ އުފެދޭ ސުވާލަކީ، ރާއްޖޭގެ އިޤްތިޞާދު ބިނާކުރުމުގަ ދަރަންޏަށް ބަރޯސާވާ މިންވަރާ ގުޅޭގޮތުން އާތިފް ދެކޭ ގޮތަކީ ކޮބައިތޯއޭ؟ އާދެ، މިހާރު މި މޯލްޑިވްސް ފައިނޭންޝަލް ރިވިއު ލިޔުއްވާ ބޭފުޅުން ހިސާބުތައް ފައްޓަވާ، ނޫނީ މި ތަފާސް ހިސާބު ފައްޓަވާ ތާރީޚާ ބެހޭ ގޮތުން މި އަޅުގަނޑު ވަކި އެއްޗެއް ދަންނަވާކަށް ބޭނުމެއް ނޫން. އެކަމަކު، މި މޯލްޑިވްސް ފައިނޭންޝަލް ރިވިއުގެ ވާހަކަ ދައްކާކަށް ނުޖެހޭ، ރާއްޖޭގެ މި ދަރަނި އިތުރުވަމުން ދާ ވާހަކަޔާ، މި ވާހަކަތައް އައިއެމްއެފްއާ ވޯލްޑް ބޭންކްގެ ރިޕޯޓްތަކުގަ މި ކަންބޮޑުވުމާއެކު ފާޅުކުރަމުން ގެންދާތާ ވަރަށް ދުވަސް ވެއްޖެ ދެއްތޯ. ދެން އެއް 5 އަހަރުން އަނެއް 5 އަހަރަށް އަޅުވާ ކިޔާއިރުގަ މި ނިމޭދިޔަ، މި ނިމިގެން މިދާ 5 އަހަރުގަ ވާހަކަ ފަށާއިރުގަ އަޅުގަނޑުމެންގެ މި ތަސައްވަރުގަ އަޅުގަނޑުމެންގެ ހަނދާނުގަ ބަހައްޓަން ޖެހޭ މުހިއްމު ދެކަމެއް އެބަ އޮވޭ އިނގޭތޯ. އޭގެ ކުރިއަށް ދިޔަ 5 އަހަރަކީ މި ދުނިޔޭގެ އިޤްތިޞާދުވެސް ރާއްޖޭގެ އިޤްތިޞާދުވެސް ވަރަށް ފަހިކޮށް އަޅުގަނޑުމެންނަށް ކުރިމަތިވެގެން ދިޔަ 5 އަހަރު. މި ހިނގާދާ މި 5 އަހަރު މި ފުރަތަމަ ފެށިގެން އައި 2019 ވަނަ އަހަރު ނިމިގެން ދިޔައިރުގަ މުޅި ދުނިޔެ ކުރިމަތިވި ކޮވިޑް ޕެންޑެމިކާ އެކުގަ އަޅުގަނޑުމެންގެ ގައުމުގެ އިޤްތިޞާދު އެއްކޮށް ބަންދުވެގެން ދިޔަ ދުވަސްވަރަކާ އެކުގަ އައި. އިނގޭތޯ؟ އެކީ އެއްވެސް މީހަކު ރާވައިގެން ކުރި ކަމެއް ނޫން. އެހެން ނޫންތޯ؟ އެކަމަކު އަޅުގަނޑުމެން ވާނެ ހަމަ މި އެގޮތަށް ބަންދުވެގެން ދިޔުމަށް ފަހުގަ ވީ ޝޭޕްޑް ރިކަވަރީއެއް ގޮތަށް މި އިޤްތިޞާދު ރިކަވަރ ކުރެވުނު މަދު ގައުމުތަކުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ﷲ މިންވަރުފުޅުން އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ މުއްސަނދިކަމުން އަޅުގަނޑުމެންނަށް ރިކަވަރ ކުރެވުނު. ޖެހިގެން އައިއިރު، މި ދުނިޔެއަށްވެސް އަދި މި ރާއްޖެއަށްވެސް ކުރިމަތިލިވީ މި ރަޝިޔާއިން ޔޫކްރޭނަށް ހަމަލާ ދިނުމުގެ ސަބަބުން މުޅި ދުނިޔޭގެ އެ 10، 15 އަހަރަށް ފެނިގެން ނުދިޔަ މިންވަރަށް ކާޑުގެ ތަކެތީގެ އަގު ބޮޑުވެ، ތެލުގެ އަގު ބޮޑުވެ، ދެން އަދި އިތުރަށް ކޮވިޑާ ގުޅިގެން ލޮޖިސްޓިކްސް، ފްރެއިޓް އެއްޗީގެ އަގު ބޮޑުވެ، އެހެންވީމަ ވަރަށް ޗެލެންޖިން 5 އަހަރު މި އަޅުގަނޑުމެން ކަޑައްތު ކުރަމުން މި ދަނީ. އިނގޭތަ؟ އެހެންވީމަ ޑިރެކްޓް ކޮމްޕެރިސަންއެއް ހަދާކަށެއް އެންމެ ރަނގަޅު 5 އަހަރެއް ނޫން. މިދިޔަ 5 އަހަރުގެ މިހެންނޭ، އެ 5 އަހަރުގެ އެހެންނޭ، އަދި އޭގެ ކުރިއަށް ޖެހިލައިފިއްޔާ 2008 ވަނަ އަހަރު، އެގޮތަށް އެ ކޮމްޕެރިސަން ހަދާކަށް އެހާ ފަސޭހައެއް ވެސް ނުވާނެ. އަދި އެއްވެސް 5 އަހަރެއް އިނގޭތޯ، އެއީ ކޮންމެ 5 އަހަރެއްގެ ހާލަތު ބަދަލުވަމުން، ބަދަލުވަމުން ނޫނީ ކޮންމެ އަހަރަކު ވެސް އާ ކަންތައްތަކާ ދިމާވާނެ. އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދު މި ކުރިއަށް މި ވޭތުވެގެންދާ 5 އަހަރު އެކަންޏެއް ނޫން. އިނގޭތޯ، ގާތްގަނޑަކަށް 20އަކަށް އަހަރަށްވުރެ ގިނަ ދުވަސް މި ވަނީ އަޅުގަނޑުމެންގެ މި އުފެއްދުންތެރި ކަމުން އަޅުގަނޑުމެންގެ ގައުމުގެ އާމްދަނީގެ ލިބޭ މިންވަރަށްވުރެ މާ ބޮޑަށް ދަރަނިވެރި ދައުލަތެއް ހިންގަމުން ގެންދާތާ. އިނގޭތޯ؟ ދެން މި ދަރަނި ނަގައިގެން މި އިންވެސްޓް ކުރުމަކީ ހަމަ ހުރިހާ ވިޔަފާރިތަކެއްގަވެސް ކުރާ ކަމެއް، ހަމަ ރަނގަޅު ކަމެއް އެއީ. އިނގޭތޯ؟ އެކަމަކު ދަރަނި ނަގައިގެން އެޑްމިނިސްޓަރ ކުރުމަށް، މި ހިންގުމުގެ ޚަރަދު ބެލެހެއްޓުމަށް ދަރަނި ނެގުމަކީ އެ ވިޔަފާރި ގޮތުން ވެސް ރަނގަޅު ކަމެއް ނޫން. އިނގޭތޯ؟ އަދި އަމްދުން ދަރަނި ނަގައިގެން މި ދަރަނި މި ގައުމުގެ އުފެއްދުންތެރިކަމުގެ ނިސްބަތުން 100%އަށްވުރެ މަތީގަ ދަރަނި ބަހައްޓައިގެން ގައުމީ އުފެއްދުންތެރިކަމަށް ހިއްސާ ނުކުރާ ކަހަލަ ޚަރަދުތައް އެހާ ބާރަށް ކުރަމުން ގެންދިއުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫން. އަޅުގަނޑު ވެސް ހަމަ ގަބޫލު ކުރެވޭ އިނގޭތޯ، ހަމަ ހުރިހާ ރަށެއްގަ ވެސް ހުންނަން ޖެހޭނެ. މި ނަރުދަމާ ވެސް ހުންނަން ޖެހޭނެ. ބޯފެނުގެ ޚިދްމަތްތައް ވެސް ހުންނަން ޖެހޭނެ. އެކަމަކު އަޅުގަނޑު ދެންމެ މި ދަންނަވާލިހެން އަޅުގަނޑުމެން ހިނގަމުން މިދިޔަ 5 އަހަރަކީ ވަރަށް ދަތި، ދުނިޔެއަށްވެސް ވަރަށް ދަތި، އަދި އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށްވެސް ވަރަށް ދަތި 5 އަހަރު. އެހެންވީމަ، މިވަގުތަށް އެންމެ މުހިންމީ ކޮން ކަންތައްތަކެއްތޯ ކުރަން، ކޮން ކަމެއްތޯ މާދަމަޔަށް ލަސްކޮށްލެވޭނީ، ރައްޔިތުންނާ ވެސް ސީދާ ތެދުބަހުން ވާހަކަ ދައްކަމުން ދެމެހެއްޓޭނެ މިންވަރެއްގަ ދަރަނި ނަގައިގެން ތަރައްގީ ކުރުމަށް މަސައްކަތް ކުރުމަކީ އެއްގޮތަކަށްވެސް ނުކުރާންވީ ކަމެއް ނޫން. މީގެ ކީ ވާޑަކީ ދެމެހެއްޓެނިވި. މި ގައުމުގެ މި އިޤްތިޞާދުގަ ހިފެހެއްޓޭ ވަރަށް. އިނގޭތޯ؟ މި އުފެއްދުންތެރިކަމަށް ހިއްސާ ކުރާނެ އިންވެސްޓްމަންޓްތަކަށް އިސްކަން ދީގެން. ދެން ދަރަންޏާ ބެހޭ ގޮތުން ބައިނަލްއަގްވާމީ މާލީ އިދާރާތަކުން ރާއްޖެއަށް އެކި އެކި އިރުޝާދުތައް ދެމުން ދެއްތޯ އަބަދުވެސް ގެންދަނީ. އެހެންވީމަ، އެގޮތުން މި ދަރަންޏާ ބެހޭ ގޮތުން ދަރަނި މައްޗަށް ދާތީ، އެފަރާތްތަކުން ދެނީ ކޮންކަހަލަ މި އިރުޝާދެއްތޯ ދިވެހިރާއްޖެއިން؟ މިދިޔަ، ޚާއްޞަކޮށް މިދިޔަ ދެތިން އަހަރު އިނގޭތޯ؟ ވޯލްޑް ބޭންކާ އައިއެމްއެފުން ބުނަމުން މި ގެންދަނީ ދަރަނި މާ މައްޗޭ، ޚަރަދުތައް ކުޑަކުރާށޭ، އާމްދަނީ ލިބޭނެ ގޮތްތައް އިތުރުކުރާށޭ. އިނގޭތޯ؟ އެންމެ ފަހުން މި ހިނގަމުންދާ އޮކްޓޫބަރު މަހުގެ ފުރަތަމަ ދުވަހު އަޅުގަނޑަށް ހަނދާން ވަނީ ވޯލްޑް ބޭންކުން ނެރުނު ރިޕޯޓުގެ ސުރުޚީއަކީ، ބޭރުގަނޑުގެ ސުރުޚީއަކީ Batten down the hatches. އެއީ މި ސައިކްލޯނެއް ނޫނީ ތޫފާނެއް ކުރިމަތިވެގެން އަންނައިރުގަ ގެޔަށް މި ފެން ވަނުމަށް ނުދިނުމަށްޓަކާ ދޮރުތައް ބަންދުކޮށް، batten down the hatches، ދޮރުތައް ބަންދުކޮށް، ފެން ނުވަންނާނެ ގޮތަށް ވައިގެ ރޯޅި ވަދެ ގޭތެރެ ސުންނާފަތި ނުކޮށްލެވޭނެ ގޮތަށް ގޭތެރެ ސަލާމަތް ކުރުމަށް އިނގިރޭސި ބަހުން ބޭނުންކުރާ މުހާވިރާ ބަހެއް batten down the hatches. އެމީހުން މި އޮކްޓޫބަރު މަހު ނެރުނު ރިޕޯޓަށް އެހެން ކިޔަނީ. ހަމަ ސީދާ ރާއްޖެ އަމާޒުކޮށް ނެރުނު ރިޕޯޓް. އިނގޭތަ؟ އެހެންވީމަ މިދިޔަ ދެތިން އަހަރު ވެއްޖެ މި މީހުން ބުނަމުން، މި ވޯލްޑް ބޭންކް އެކަންޏެއް ނޫން، އައިއެމްއެފުން ވެސް ބުނަމުން މި ގެންދަނީ ޚަރަދުތައް މާ ބޮޑޭ، އުފެއްދުންތެރިކަމަށް ކުރާ ޚަރަދުތައް އިސްކުރާށޭ، އާމްދަނީ އިތުރުކުރާށޭ، މި އުފެއްދުންތެރިކަމަށް ހިއްސާ ނުކުރާ ޚަރަދުތައް، މި ޚަރަދުތައް އިހަށް މަޑުކޮށްލަ ބަލާށޭ، ސަރުކާރުގެ ކުންފުނިތައް ހަމަޔަކަށް އަޅުވާށޭ. މި ގާތްގަނޑަކަށް ފަސް ސުރުޚީގެ ދަށުން އެމީހުން ވާހަކަ ދައްކަމުން، ބުނަމުން، އިރުޝާދު ދެމުން، ކިޔާދެމުން ގެންދާތާ 2 އަހަރަކަށް ވުރެ ގިނަ ދުވަސް ވެއްޖެ. ދެން އެއަށް އަމަލީ ސިފައެއް އައުމަށް މިއުޅެނީ އަދި ދަތިވެގެން ދެއްތޯ ގެނައުމަށް؟ އާދެ، މިހާރު މިދިޔަ އަހަރުއްސުރެ ވޯލްޑް ބޭންކުން ބުނަމުން ގެންދިޔައީ މި އާމްދަނީ އިތުރުކޮށްފަ ޚަރަދުތައް މަދުކުރާށޭ. އެކަމު ދެން ސަރުކާރުން އެޅުއްވި އެންމެ ފިޔަވަޅެއް ޖީއެސްޓީ އިތުރުކުރުން އެކަނި. އެއީ ޖީއެސްޓީއަކީ އެންމެ އާދައިގެ މީހާގެ ޖީބަށް އެންމެ ބަރުބޮޑު ޓެކްސް. ޚަރަދުތައް ވީ އިތުރު. މި ބަޖެޓަކާ ގުޅުން ހުރި ގޮތަކަށް ނޫން ޚަރަދުތައް ހިނގަމުން ގޮއްސަ މިހިރީކީ އަޅުގަނޑުމެންނަށް ސާފުކޮށް ފެންނަން ހުރި ގޮތުން. އެހެންވީމަ، އެ ދެއްކި ވާހަކައިގެ އެންމެ ތަންކޮޅެއް މި އަޑުއިވުނީ. އެ ތަންކޮޅުގަ މި ބުނަނީ ވޯލްޑް ބޭންކުން ބުންޏޭ ޓެކްސް ބޮޑުކުރާށޭ. އެހެން ބޮޑުކުރީ އެކޮށް ޚަރަދުތަކުގެ ވާހަކަ އެ ދައުލަތަކަށް އެހާ ބޮޑަކަށް އަޑެއް ނީވުނު، ޚާއްޞަކޮށް އިންތިޚާބެއް ކުރިމަތިވެތީގަ އޮތީމަ ކަމަށް ގަބޫލު ކުރެވޭނީ. ދެން އެކޮށް މި އަންނަ އަހަރަކީ އިންތިޚާބީ އަހަރެއް ދެން. ކޮންމެސް އިންތިހާބެއްގެ އަހަރެއް ދެއްތޯ ގާތްގަނޑަކަށް ކޮންމެ އަހަރަކީ ވެސް 5 އަހަރުގެ ތެރޭގަ. އެހެންވީމަ، ހަމައެކަނި އިންތިހާބަށް ބަލާފަ، މާލީ ގޮތުން، މާލީ ސިޔާސަތު އެއަށް އެކަނި އެ ބަލައިގެން ފަރުމާކުރުމަކީ ވެސް އެންމެ ރަނގަޅު ގޮތެއް ނޫން ކަންނޭނގެ ދެއްތޯ؟ އެ އިންތިހާބަކީ އަބަދުވެސް ހިނގާ އެންމެ ރަނގަޅު ގޮތެއް ނޫން އިނގޭތޯ، އެއްވެސް ގޮތަކަށް ރަނގަޅު ގޮތެއް ނޫން އިނގޭތޯ. އޯކޭ. އެހެންވީމަ، މި އުފެއްދުންތެރިކަން އިތުރު ކުރެވޭނެ ގޮތްތައް އެ އިދާރާތަކުން އެބަ ފާހަގަކުރައްވާތޯ؟ މިހާރު މި ބޭފުޅުންނެއް ވަކި، އެ ބޭފުޅުން ދަޅަނީ، މި ބޭފުޅުންނެއް ނޫން، މި ބޭފުޅުން އަޅުގަނޑުމެން ކަހަލަ މީހުން ވެސް މި ބުނަނީ ދެއްތޯ އުފެއްދުންތެރިކަމަށް އިސްކަން ދިނުން. އިނގޭތޯ؟ އަނެއް ފުޓްސަލް ދަނޑު ވެސް އަޅަން ވާނެ އިނގޭތޯ؟ ފުޓްސަލް ދަނޑު ވެސް އަޅަން ވާނެ. މަގުތަކުގެ ތާރު ވެސް އަޅަން ވާނެ އިނގޭތޯ؟ ހަމަ މި އަޅުގަނޑުމެން އަތޮޅުތަކުގަ ދިރިއުޅޭ ރައްޔިތުން ވެސް ހަމަ ރަނގަޅު ފެންވަރުގަ އުޅުއްވަން ޖެހޭނެ އިނގޭތޯ؟ އެކަމަކު މި އުފެއްދުންތެރިކަމަށް އިސްކަން ދިނުން ދެއްތޯ؟ މިސާލަކަށް މި ނުހުޅުވިގެން އުޅޭ ރިސޯޓްތަކެއް ހުޅުވިގެން މި އިތުރު އާމްދަނީ އިތުރުވެ ގިނަ ބަޔަކަށް ވަޒީފާ ލިބި މިގޮތަށް އެކަހަލަ ޚަރަދުތައް އިސްކުރަން މި ދަޅުވަނީ. ދެން މީގެ އަނެއް ވާހަކަޔަކީ އިނގޭތޯ، މި އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް އެބަ އިނގޭ، އަޅުގަނޑަށް އިނގޭ، މި އުމޭސް އެނގިވަޑައިގަންނަވާ، މި ގޭގެ ޚަރަދުތައް ބައްޓަން ކުރަން ޖެހެނީ މި ޖީބަށް ލިބޭ އެއްޗެއްގެ މިންވަރު. ހަމަ އެގޮތަށް ގައުމަށް ވެސް އިނގޭތޯ އެއްވެސް ތަފާތެއް ނެތް. ގައުމަކަށް މި ކުރެވޭ އިތުރު ކަމަކީ ފައިސާ ޗާޕް ކުރަން. ފައިސާ ޗާޕް ކޮށްފިއްޔާ، އެ ފައިސާ އިތުރުވި ފައިސާ ނުކުމެ މި މަދުވެގެން މިއުޅޭ ޑޮލަރު ފަހަށް ދުވެ، އަނެއްކާ ޑޮލަރުގެ އަގު ބޮޑުވެ، ދެން އެތެރެކުރާ މުދަލުގެ އަގު ބޮޑުވެ، އިންފްލޭޝަންއަށް އަސަރުކޮށް، ޑޮލަރުގެ އަގު 18އަށް 19އަށް އަރައިގެން ދޭ. އެހެންވީމަ އެއަކުން ވެސް ވަކި ސަލާމަތެއް ނޯވޭ. އެހެންވެ، ލިބޭ މިންވަރުގެ މައްޗަށް ދިރިއުޅެން ބައްޓަން ކުރަން. އެހެން ދަންނަވާފަ ހަމަ ވަރަށް މުހިއްމު ވާހަކައެއް ދަންނަވަން ޖެހޭ. ދައުލަތަށް ލިބޭ މިންވަރު އިތުރުވާނެ ރައްޔިތުން ޓެކްސް ދައްކަން މިހާރަށް ވުރެ ޓެކްސް އިތުރު ކުރަން އެއްބަސްވާ ދުވަހު. މި އަޅުގަނޑުމެންގެ ކުރިމަތީގަ އޮތް ބޮޑު މައްސަލަޔަކީ ޓެކްސް ފައިސާއިން އިތުރު ކުރަން ނުޖެހި ޚަރަދު ކުރެވޭނެ ކަމަށް ސިޔާސީ ބޭފުޅުން ރައްޔިތުންނަށް ވިސްނާދެއްވަން މަސައްކަތް ކުރައްވާތީ. އެކަމަކު ޓެކްސްތައް އިތުރު ކުރީ. ޓެކްސް މި އިތުރު ކުރި މިންވަރަކަށް ނޫނޭ، އެއަށްވުރެ މާ ބޮޑަށޭ އިނގޭތޯ ޚަރަދު ބޮޑުވަމުން މި ދަނީ. އިލެކްޝަންއާ ދިމާކޮށް ހަމަ މާލޭ ރައްޔިތުން އަޅުގަނޑު އަޑެއް ނާހަން ބުނި އަޑެއް އިނގޭތޯ މިއޮއް ފަޅު ހިއްކާފަ މިހާ ގޯތި ދޭށެކޭ. ހަމަ މިހިރީ މި ޚަރަދުތައް ކުރަމުން މި ދަނީ ދެއްތޯ. އާމްދަނީ ލިބެން ހުރި މަގުތައް ހުއްޓާލާނެ ކަމަށް މި ތިމަންނަމެން ނުނަގާނަމޭ އެޕާޓްމަންޓްތަކުން ކުއްޔެއް. އެހެންވީމަ، އަޅުގަނޑަށް އެންމެ މުހިއްމު ކަމަކަށް މި ފެންނަނީ، އަހާށޭ ކަންކަމަށް އަހާށޭ އެކަމަކު އެނގި ތިބޭށޭ އެ ތިބުނާ އިތުރު ޚަރަދު ކުރެވޭނީ އިތުރު އާމްދަނީ ހޯދައިގެންނޭ، އެހެން ބުނަން ނުކެރޭ ތަންކޮޅު. ދެން މިހާރު މިސާލަކަށް ތި ފާހަގަކުރެއްވީ އެކަ ނުހެދިގެން އުޅޭ ރިސޯޓްތައް ހެދުމަށް ފުރުސަތު ދިނުމާ، މިކަންކަމަށް ވެސް ފިޔަވަޅެއް އެޅުއްވި ނޫންތޯ ވަރަށް ފަހުން. އަޅުގަނޑު އަޑުއެހިން ގާތްގަނޑަކަށް އެތައް ބިލިއަން ރުފިޔާއެއްގެ ޖޫރިމަނާތޯ މި ޖޫރިމަނާ މާފް ކުރެއްވި ދެއްތޯ؟ މާފް ކުރެއްވި ޖޫރިމަނާ މާފް ކުރެއްވީމަ ވީ ގޮތަކީ، ޖޫރިމަނާ މާފް ކުރެއްވުމުގެ ސަބަބުން އެއްވެސް ރިސޯޓެއް ހަދަން ފުރުސަތު ހުޅުވުނު. އެހެނެއް ނޫންވީ ދެއްތޯ؟ މި ދައުލަތަށް ލިބެން ހުރި އާމްދަނީއެއް އަނެއްކާވެސް މަދުވީ. ދެން އެހެންވީމަ އުފެއްދުންތެރިކަމަށް އޮތް މަގު މި އޮންނަ ގޮތާ ދޭތެރޭ ދެން އަޅުގަނޑަށް ސުވާލު އުފެދެނީ. ކިހިނެއްތޯ އެ އޮތީ؟ މުޅިއަކު ނޭނގުނޭ އިނގޭތޯ. މި ދެންނެވީ މިހާރު މި ސަތޭކައެއްހާ ރަށް ނުހެދިގެން އުޅޭ ކަމަށް ވޭ މި އެކި ގޮތްގޮތުން ރިސޯޓު ހަދަން ނަގާފަ ހުރި ރަށް. އެ ރަށްތައް ނުހެދިގެން އުޅޭ މީހުންނަށް ދެއްތޯ މި ޖޫރިމަނާ ވާ ހިސާބަށް ދިޔައިރުވެސް ތަން ނުހެދިގެން އެންމެ ފަހުން އެ ޖޫރިމަނާ މާފް ކުރި ޚަބަރު މި އައީ ދެއްތޯ؟ ދެން ކިހިނެއްތޯ ވާނީ؟ އެމީހުންނަށް އެތަންތަން ހެދޭނެތޯ މި ޖޫރިމަނާ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ އިނގޭތޯ. ދައުލަތަށް ދައްކަން ޖެހޭ ޖޫރިމަނާ ދައްކާތީތޯ އެމީހުންނަށް ނުހެދިފަ ހުރީ. އެހެނެއް ނޫން ދެއްތޯ؟ އެވެސް އަޅުގަނޑުމެންނަށް ނޭނގޭ ކަމެއް. އެހެންވީމަ އަޅުގަނޑަކަށް ނޭނގެ ކީއްވެގެން ތިބެނީ. އިނގޭތޯ ޖޫރިމަނާ ނުދައްކާ ވިއްޔަ. ޖޫރިމަނާވެސް ނުދައްކާ ތަނެއްވެސް ނުހެދޭ. ދެން އެހެންވީމަ އެ 100 ރަށް ހަމަ އޮތީ ދެއްތޯ؟ އެއްވެސް ކޮޅެއްގަ ނުޖެހި. ދެން މިހާރު އެގޮތުން ހުއްޓިފަ ހުރި ޕްރޮޖެކްޓްތައް އެކި ޕްރޮޖެކްޓް އެކި ގޮތަށް އެކި ސަބަބާ ހުރެ އެތަންތަން އާލާ ކުރުމަށް އެންމެ ރަނގަޅު ގޮތެއް ހޯދުމުގެ ވާހަކަ އެއީ މިރޭގެ މި ޕްރޮގްރާމްގެ އަނެކެއް ތެރޭގަ އަޅުގަނޑުމެންނަކަށް އެ ހައްލެއް ނުހޯދޭނެ ކަންނޭނގެ އިނގޭތޯ؟ އަދި މިހާރު ސުވާލަކީ އަސްލު އަނެއް ދަރަންޏަށް ބަރޯސާވާ މިންވަރާ ގުޅޭ ގޮތުން ދެއްތޯ މި ވާހަކަ ދައްކާލަން ބޭނުންވަނީ. އެހެންވީމަ އަޅުގަނޑަށް ދެންމެ ދެކެވުނު ވާހަކައިން ހަމަ ހިތަށް އަރަނީ އެ އަސްލު ނެތޭ ކުރިމަގެއް މާ ސާފުކޮށް ފެންނާކަށް ދަރަނީގެ މައްސަލައިގަ. އެހެންވީމަ ކުރިމަގު ބިނާ ކުރަންވީ ކޮން ގޮތަކަށް ކަމަށްތޯ އާތިފަށް ފެނިވަޑައިގަންނަވަނީ؟ އަޅުގަނޑަށް ފެންނަނީ ދެ، އަޅުގަނޑު ހަމައެކަނި ފެންނަނީކީސް ނޫން ދެ، އަޅުގަނޑަށް ފެންނަ އެއްޗިހި ލިޔެފަވެސް ދެއްތޯ ކުރިމަގުގަ ރާއްޖޭގެ އިޤްތިޞާދު ކުރިމަގުގަ ހުރި ހަތް އިޤްތިޞާދީ ގޮންޖެހުން ދެއްތޯ. މި އެއްޗިހިތައް ވެސް ލިޔެފަ. އަޅުގަނޑަށް ފެންނަނީ ފުރަތަމައިނުން ވެސް ތެދު ބަހުން ރައްޔިތުންނާ ވާހަކަ ދައްކަވަން ފައްޓަވަން. ދެން ބޭކާރު ޚަރަދު، ކޮރަޕްޝަނަށް ހިނގާ ޚަރަދު، ބޭނުން ނެތް މަގާމްތަކަށް ކުރާ ޚަރަދު އިހަށް މަދުކޮށްލައްވަން. މަދުކޮށްލައްވާފަ، މި ރައްޔިތުންނަށް ތެދު ބަހުން ވާހަކަ ދައްކާފަ ވިދާޅުވުން މިވަގުތަށް ވަރަށް މުހިއްމޭ. މި ނަރުދަމާވެސް އަޅަން ޖެހޭނެ، މި ޕްރޮޖެކްޓްތައް ވެސް ހިންގަން ވާނެ. އެކަމަކު މިވަގުތަށް އެބަ ޖެހޭ ފައިމައްޗަށް ތެދުވެ ކޮށްޅަށް ހުރެވޭ ވަރު ވެލަން. އެހެން ނޫނިއްޔާ މި ހަށިގަނޑުގަ އެ ހަކަތަ ނެތި ހިނގާދާނެ. އެގޮތަށް މި ރައްޔިތުންނާ ވާހަކަ ދައްކަވާ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ލިބޭ މިންވަރެއްގެ މައްޗަށް އަޅުގަނޑުމެންގެ ޚަރަދުތައް ބައްޓަން ކުރަން ފަށާ، ޚާއްޞަކޮށް މި ރިޒާވެއް ބިލްޑް ކުރަން ފަށާ. މިހާރު ސާފުވެއްޖެ އިނގޭތޯ. ރައްކާކުރާ ފައިސާ ގިނަކުރަން ހިފަން އެބަ ޖެހޭ ދެއްތޯ؟ ވަރަށް، ވަރަށް ބޮޑަށް ދެއްތޯ. އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް ކަމެއް ދިމާވާނީ ކޮންއިރަކުން ކަމެއް ނޭނގެ ދެއްތޯ؟ އެހެންވީމަ، މިހާރު މި ރިޒާވްގެ ހާލަތު އޮތް ގޮތުން އެއަކަށް ބަރޯސާ ވެވޭކަށް ނެތޭ. އެހެން ދެއްތޯ؟ މި ހާލަތު އޮތީ. ރިޒާވެއް އަޅުގަނޑުމެންނަށް ބިލްޑެއް ވެސް ނުވެސް ކުރެވޭ. ވަކި ވަރެއްގެ ރިޒާވެއް އަޅުގަނޑުމެން މި އެއާޕޯޓް ފުރާ މީހުން އަތުން ނަގަން ފެށި ޓެކްސުން އަޅުގަނޑުމެން އޭތި ބިލްޑް ކުރަން ފެށިތަނުން އަޅުގަނޑުމެންނަށް މި ފައިމައްޗަށް ފޮއެ މި ވެއްޓުނީ. އެހެންވީމަ، ފުރަތަމައިނުން މި ލިބޭ މިންވަރެއްގެ މައްޗަށް ޚަރަދު ބައްޓަން ކުރަން އަޅުގަނޑު މި ދަންނަވާއިރުގަ އެއާ އެކުގަ ރިޒާވެއް ބިލްޑް ކުރަން ނުފެށިއްޔާ، މާދަނުން އަނެއްދުވަހު ދިމާވާ ކޮޅިގަނޑުން ސަލާމަތްވާން އުނދަގޫވާނެ. އެހެންވީމަ، އަސްލު ވަރަށް އަނެއްހެން ދަންނަވާނަމަ، މި ގޭގެ ހަރަދު ހިނގާ ގޮތާ ހަމަ މާބޮޑު ތަފާތެއް ނެތޭ ތި ބުނުއްވާ ވާހަކަ އަޅުގަނޑަށް މިހާރު ސާފުވެއްޖެ އިނގޭތޯ. އެއީ ނެތް އެއްޗެއް ހަރަދެއް ނުކުރެވޭނެ ދެއްތޯ؟ އަޅުގަނޑުމެން އާއްމު މީހަކަށް އަތުގަ ނެތް އެއްޗެއް ހަރަދު ކުރެވޭނެ އެއްގޮތެއް ވެސް ނޯންނާނެ ދެއްތޯ؟ ދެން ދަރަނި ނަގައިގެން ދަރަނި ދެއްކުމުގަ އުޅުމުގަ ވެސް ދެން ވެސް ނޯންނާނެތާ އެއްޗެއް އަތަކުއެއް. އެހެންވީމަ އެ ރިޒާވެއް ވެސް ބިލްޑެއް ނުވެސް ކުރެވޭނެތާ ދެއްތޯ؟ ދަރަނިތައް ގިނަވެގެން ގޮސް، ދަރަނީގެ އަދަދު ބޮޑުވެގެން ގޮސް. އެހެންވީމަ ދެން އަހާލަން ބޭނުންވާ ސުވާލަކީ، މިހާތަނަށް ދެކެވުނު ވާހަކަތަކަށް ބަލާއިރު، ގައުމެއް ބަނގުރޫޓުވާ ހިސާބަށް ދަނީ ކީއްވެތޯ؟ މި ސުވާލަށް އާތިފް ހިޔާލެއް ދެއްވަފާނަންތޯއޭ؟ މިހާރު އާއްމު މީހެއް ވެއްޖެޔާމުން ދަރަންޏަށް ބަރޯސާވެގެން ހަރަދު ކުރަމުން ކުރަމުން ގޮސް އެންމެ ފަހުން އޭނަޔަށް މި ނުކަތާ ހިސާބަށް ދިޔައިމަ ދެން ބެންކްރަޕްސީ އަށް ދާނީ ދެއްތޯ؟ އެއީ ހަމަ އަމިއްލައަށް ބަނގުރޫޓުވީއޭ ދެން ބުނާނީ. އެ ހިސާބުން ދަރަނި ފުހެވޭތޯ މަސައްކަތް ކުރާނީ ބެންކްރަޕްސީ ޑިކްލެއާ ކޮށްގެން. އެހެންތޯ އާއްމު މީހުންނަށް ދިމާވާނީ އެކަހަލަ ހާލަތެއްގަ؟ މިހާރު ގައުމެއް ވީމަ މި ކުޑަކޮށް ތަފާތު. އަދި އަޅުގަނޑުމެން ކަހަލަ މި ސްޓްރެޓެޖިކް ހިސާބެއްގަ އޮތް ގައުމެއް ވީމަ ދެއްތޯ؟ 2020ގަ ދެއްތޯ ސިލޯނު ބަނގުރޫޓުވި. އަދިވެސް ސިލޯނުގެ ދަރަނި ރީސްޓްރަކްޗަރެއް ނުކުރެވޭ. އިނގޭތޯ؟ އައިއެމްއެފުން ކޮންމެސް ވަރެއްގެ އެހީއެއް ދީގެން. އަދިވެސް ޗައިނާޔާ ވާހަކަ ދެއްކުމުގަ ފެހި ސިގްނަލްތަކެއް ލިބިއްޖެ ކަމަށް މިހަފްތާގަ އިއުލާން ކުރި. އިނގޭތޯ؟ އެހެން 3 އަހަރު ނަގާފި ދެއްތޯ އެ ހިސާބަށް؟ 3 އަހަރު ނަގާފި މި ހިސާބަށް އަންނަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން މި ސިލޯނު ސަރުކާރުން ބައިނަލްއަގްވާމީ ބާޒާރުގަ ވިއްކާފަ ހުރި ބޮންޑުތައް އެމީހުންނާ އެކުގަ ރީސްޓްރަކްޗަރ ކުރުމުގެ ގަވެސް މަސައްކަތްތަކެއް ކުރެވެމުން ދަނީ. މިއަދު މި 2023 ވަނަ އަހަރު މިހާރު ނިމެން މި ދަނީ ދެއްތޯ؟ މި އެންމެ ފަހު 3 މަސް ތެރޭގަ މި އުޅެނީ. އެހެންވީމަ، މި ބަނގުރޫޓު އެއްކޮށް ވުން ކިޔަނީ، ޓެކްނިކަލީ ކިޔަނީ ގައުމުގެ ދަރަނި ތިމަންނަމެންނަށް ދެއްކޭކަށް ނެތޭ ބުނާ ދުވަހުން ފެށިގެން. އިނގޭތޯ؟ އެ ކަލޭމެން ދެން ކޮންމެސް ގޮތެއް ހަދާދޭށޭ ތިމަންނައަކަށް މި އަހަރު ދައްކަން މިއޮތް، މި އަންނަ އަހަރު ދައްކަން މިއޮތް ދަރަނި މިއޮތް ދެއްކޭކަށް ނެތޭ. އެއީ ބަނގުރޫޓު ވުން މި ޓެކްނިކަލީ ދުނިޔޭގަ މި ބަސް ބޭނުން ކުރާ ގޮތަކީ. ދެން އެ ހިސާބަށް ދަނީ އިނގޭތޯ bad judgment, bad decisions, unfortunate circumstances މި ތިން ކަންތައް އެއްވެގެން. މިސާލަކަށް މި ދެން ފަސޭހަވާން މި އަމިއްލަ ގައުމުގެ ވާހަކަ، ސިލޯނުގެ ވާހަކަ ދައްކާ ކޮންޏާ ބޭޑް ޖަޖްމަންޓް ދެއްތޯ. މިސާލަކަށް ސިލޯނަށް ހަމަ ޓަސްލާހަ ފަރޓިލައިޒާ އެތެރެ ކުރުން މަނާ ކުރި. އެކަމް ސިލޯނަކީ ނުލާހިކު މި ދަނޑުވެރި ގައުމެއް، އެގްރިކަލްޗަރ ނުލާހިކު ބޮޑު ގައުމެއް. އެހެންނޫންތަ؟ ސިލޯންގެ ރައްޔިތުން ކާބޮއެގެން އުޅެނީ މި އެގްރިކަލްޗަރގެ ވަރަށް ބޮޑު، މި ބޭސް ވަރަށް ބޮޑުވާނެ. އަޅުގަނޑުމެން ގައުމުގަ މިއޮންނަ 1% އެގްރިކަލްޗަރ ބަދަލުގަ 10 ވަރަކަށް ޕަސެންޓް އެގްރިކަލްޗަރ ގައުމެއް. އެހެންވީމަ ބޭޑް ޖަޖްމަންޓް، ދެން ބޭޑް ޑިސިޝަންސް އިނގޭތަ؟ އެ ބޭޑް ޑިސިޝަންސް އަޅުގަނޑު މި ކިޔަން މިސާލަކަށް މި ސިލޯނުގެ އެވަގުތު ރާޖަޕަކްސަ، ބްރަދަރ ރާޖަޕަކްސަ، އަޅުގަނޑު މިހާރު ކުއްލިއަކަށް ނަން ހަނދާން ނެތިއްޖެ. މި ކެމްޕޭން ޕްރޮމިސްއަކަށް ވިދާޅުވެއްޖެ މުއްސަނދިންގެ އިންކަމް ޓެކްސް ތިމަންނަ ކުޑަކޮށްލަ ދޭނަމޭ. ގައުމަށް އަނެއްކާ އަނެއް އާމްދަނީ ލިބެން އޮތް އެންމެ ބޮޑު އެއް ވަސީލަތް މި ބޮޑު އަދަދެއް ކަނޑާލެއްވި. ދެން އޭގެ މައްޗަށް މި އަންނަނީ ބޭޑް ސަރކަމްސްޓެންސް. އެއީ ކޮވިޑް ދެއްތޯ؟ މި ތިން ސަރކަމްސްޓެންސް މެދުވެރިވެގެން ގިނަ ފަހަރަށް މިކަހަލަ ކަންތައްތައް އަންނަނީ. Repeated bad judgment, bad decisions, ދެން ބޭޑް ސަރކަމްސްޓެންސްތައް އެހާ ގިނައިން އަންނަ ކަންތައްތަކެއް ނޫން، އެކި ގައުމަށް އެކި ގޮތަށް ދެއްތޯ ކުރިމަތިވާނެ. އަޅުގަނޑުމެން ރާއްޖޭގަ އިރާދަކުރެއްވިއްޔާ މި ކޮވިޑަށް ފަހުގަ ވީ ޝޭޕްޑް ރިކަވަރީއެއް މި ތަޖުރިބާ ކުރި ގައުމެއް އަޅުގަނޑުމެންނަކީ. އިނގޭތޯ އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމުގެ ސިނާއަތް އިރާދަކުރެއްވިއްޔާ ވަރަށް ހެލްތީ. އަދި އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމުގެ މި މޮޑެލް ޕްރައިވެޓް ބީޗަސް މި ކޮވިޑަށް ފަހުގަ މީހުން ތަންކޮޅެއް ބޮޑަށް އެބަ ބޭނުންވޭ ޕްރައިވެޓް ހޮލިޑޭސް ދެއްތޯ. އެހެންވީމަ މި އެގޮތަށް އަޅުގަނޑުމެންގެ އިޤްތިޞާދަކީ، މި އަޅުގަނޑުމެންގެ އިޤްތިޞާދު މި އަނެއް ބިނާވެފަ މި ފަތުރުވެރިކަމަކީ އަޅުގަނޑުމެންނަށް ހަމަ ލައްވާފައި ވަރަށް ބޮޑު ރަޙްމަތެއް. ދެން އަޅުގަނޑުމެން ވަށައިގެން މިހިރަ ކަނޑުތަކުގަ ﷲ ދިރުން ލައްވާފައި އެބައޮތް. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ ކިޔަވައިގެން ތިބި މީހުން އެބަތިބި ދެއްތޯ. މި ކުރިމަތިވެގެން މި އަޅުގަނޑުމެން އަލަށް މި އަންނަ ސަރުކާރުގެ ބަޖެޓު ކަންތައްތައް ނިންމަން އިންތިޚާބީ ރައީސް ހޮއްވެވި ކޮމިޓީގަ އެބަ އުޅުއްވާ މާލީ ވަޒީރުކަން ކުރެއްވި ދެބޭފުޅުން، އެމްއެމްއޭގެ ގަވަނަރކަން ކުރެއްވި ދެބޭފުޅުން އެބަ އުޅުއްވާ. އެ ކިޔަވައިގެން ތިބި، އަދި އެބޭފުޅުންނަކީ އެ ބޭރުގެ އިދާރާތަކުގެ ބޭފުޅުންނާ ވާހަކަ ދައްކަވާ އެ އިރްޝާދުތައް އަޑުއަހާ ކިޔަވައިގެން ތިބި ހަމަ ތަޖުރިބާކާރު ބޭފުޅުން މި ސަރުކާރުގެ މި ދެން އަންނަން އޮތް ސަރުކާރުތަކުގަ އެބަ ތިބި. މި ކިޔަވައިގެން ތިއްބެވި ތަޖުރިބާކާރު ފަރާތްތައް ހަމަ އަބަދުވެސް ކޮންމެ ސަރުކާރެއްގަ ވެސް ތިއްބަވާ ނޫންތޯ؟ އާދެ، ތިއްބައޭ. އަޅުގަނޑު އެހެންވެ މި ދަންނަވަނީ. އެހެންވީމަ މި ވާންވީ ގޮތް އެބަ އިނގެޔޭ. ދެން މި ބޭޑް ޑިސިޝަންސްގެ މައްޗަށް ބޭޑް ސަރކަމްސްޓެންސް އެ އެއްޗިހިތައް ކުރިމަތި ނުވާ ކަމުގަ ވަންޏަކާ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ، އަޅުގަނޑުމެންނަކަށް އެ ހާލަތު ކުރިމަތިވެދާނެ. މި ކުރެއްވި ސުވާލަކީ ވަރަށް ތިއޮރެޓިކަލް ސުވާލެއް، ބަނގުރޫޓުވާ ހާލު އަންނަނީ ކިހިނެއްހޭ؟ އެއަށް އަޅުގަނޑު މި ޖަވާބު ދެވޭތޯ ބެލީ. އަޅުގަނޑު ހިތަށް އެރީ މި އަދި ކުރީގަ މި ދެކެވުނު ވާހަކައިގަ ފާހަގަ ކުރެއްވި އެކަ ހައުސްހޯލްޑް ނޫނިޔާ ގޭބީސީގެ ފެންވަރުގަ ފައިސާ ވަދެ ނުކުތުމުގެ އެ ވައްޓަފާޅިއޭ ހަމަ އޮންނާނީ ގައުމެއްގަ ވެސް. ދެން ތަފާތުވާ ކަމަކީ ގައުމެއް ގައުމަކަށް ވާކަން. ދެން އެހެންވީމަ ބަނގުރޫޓުވާ ގޮތް ތަފާތުވަނީ ދެއްތޯ؟ ބަނގުރޫޓުވާ ހިސާބަށް މި ދަނީ އޮތް ދަރަނި ދެއްކޭކަށް ނެތޭ ބުނަން ޖެހޭ ހިސާބަށް ގޮސްގެން. އެހެންވީމަ އެ ހިސާބަށް ދައްކާ ވާހަކަޔަކީ ކޮންމެހެން ސިލޯނަށް ވާ ގޮތް ރާއްޖެއަށް ވާނެކޭ ވެސް ނޫން ދެއްތޯ؟ ސިލޯނަށް އެގޮތަށް ކަން ދިމާވީ ތިބުނުއްވާ ބޭޑް ޖަޖްމަންޓާ، ބޭޑް ޑިސިޝަންސާ، ބޭޑް ސަރކަމްސްޓެންސަސްއާ ހުރިހާ އެއްޗެއް އެއްތަންވީ. އެއީ ވެދާނެ ކަމެއް ދެއްތޯ؟ އެގޮތަށް ވެފަތާ މިހިރީ. އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އެބަ ދިމާވޭތާ ދެއްތޯ؟ ބޭޑް ޑިސިޝަންސް ނެގިފަ ހުރީމަ ކަންނޭނގެ 100 ރިސޯޓު ނެހެދި އޮތީ. ދެން އެ ކޮންމެސް ހިސާބެއްގަ ބޭޑް ޖަޖްމަންޓް ވެސް އޮތީމަ ކަންނޭނގެ ދެއްތޯ؟ އަނެއް ބިލިއަނުން ޖޫރިމަނާ ވެފަ އޮތް ބައެއްގެ ޖޫރިމަނާ މާފް ވެސް ކުރަން މި ޖެހެނީ. އެހެންވީމަ އެހެން އެކި ކަންކަން އެކި ފަހަރުމަތިން އެބަހުރޭ ދެއްތޯ ދިމާވެފަ. ކީކޭތޯ ބުނުއްވަނީ؟ ދެން އަޅުގަނޑު ދަންނަވާނެ އެއްޗެއް ނެތްތާ ތި ވިދާޅުވަނީ ނޫންތޯ؟ ނޫނޭ، މީ ރަނގަޅަށްތޯއޭ މީ އަޅުން މި ޓްރައި ކުރަނީ އިނގޭތޯ އަންޑަސްޓޭންޑް ވޭތޯ. އިން ދަ ރައިޓް، މި ބޭޑް ޑިސިޝަންސާ، ބޭޑް ސަރކަމްސްޓެންސާ، ދެއްތޯ، ބޭޑް ޖަޖްމަންޓާ، މި ތިން ކަންތައް އެއްވީމަ އެކަ ހަމަ މި ގޯސް ހާލަތެއް އަތުވެދާނެ. އިނގޭތޯ، ދެން ކޮންމެ ގޮތެއް ވިޔަސް މިހާރު މި އަޅުގަނޑު އަމިއްލައަށް ދިރިއުޅޭ އުޅުމާ، އަޅުގަނޑުގެ ހާލަތާ ބެހޭ ގޮތުން އަޅުގަނޑު ވިސްނާ ވަރަށް އަޅުގަނޑު ވިސްނަން ޖެހޭނެ އަޅުގަނޑުގެ އާއިލާއާ ދޭތެރޭގަ. އެއްތޯ އެމީހުންގެ މާދަމާ އަޅުގަނޑު ރައްކާތެރި ކޮށްދޭން ޖެހޭނެ. އެގޮތަށް ގައުމުގެ ހާލަތާ، ގައުމުގެ މުސްތަޤްބަލާ، ގައުމުގެ ރައްޔިތުންނަށް ފަހި ގޮތަށް އެމީހުންނަށް ރައްކާތެރި ގޮތަށް ކަންތައްތައް ކުރަން އިނގޭތޯ ނިންމީމާ، ދެން އަޅުގަނޑުމެންނަށް އެ ހާލަތު އިރާދަކުރެއްވިއްޔާ ކުރިމައްޗެއް ނުވާނެ. އަޅުގަނޑުމެންނަށް މި އިނގެން އޮތް އެއްޗަކީ މިދިޔަ އެންމެ ފަހުގެ ދެ އިންތިޚާބުން ވެސް އަޅުގަނޑުމެންނަށް މި އިނގެން އޮތް އެއް ވާހަކަޔަކީ، އަދި މި ނިމިގެން މިދާ ދައުރުގެ ރައީސް ވިދާޅުވި އެންމެ ފަހުން ދެއްވި ޕްރެސް ކޮންފަރެންސްގަ ވެސް މި ހިންގާ ބޮޑެތި ޕްރޮޖެކްޓްތަކުންނެއް އެ ވަކި ދައުލަތެއް ހޮވެނީކީ ވެސް ނޫންކަން ތިމަންނަމެންނަށް އިނގެން އެބައޮތެއް ނޫން ހެއްޔޭ؟ އެހެންވީމަ، މި އެކަހަލަ ކަންތައްތަކަށް ވިސްނައިގެން، ރައްޔިތުންގެ މާދަމާގެ ސަލާމަތަށް ރަނގަޅު ޑިސިޝަންސް ނަގަމުން ގެންދާ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ތިބޭނީ ސަލާމަތުން. އެހެންވީމަ، ތިޔަ ދެއްވި ވަރަށް ޕޮޒިޓިވް ނޯޓުން އަޅުގަނޑު މި ވާހަކަކޮޅު ނިންމާލާނަން އިނގޭތޯ. ތިޔަ ހިއްސާކުރެއްވި މައުލޫމާތުތަކާ ހިޔާލުތަކަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އާތިފް ތިޔަ ކުރައްވަމުން ގެންދަވާ މަސައްކަތް އަޅުގަނޑު ހަމަ އަނެއްކާވެސް ފާހަގަ ކުރަމުން މިއަދުގެ ވާހަކަކޮޅު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އާތިފް. ޝުކުރިއްޔާ އިނގޭތޯ. ދިވެހި މި ވެށީގެ އިތުރު ވާހަކަތަކާ ޚިޔާލުތަކާއެކު ބައްދަލުވުމުގެ އުއްމީދުގަ ބާއްޖަވެރި، އަމާން އަދި ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން.